저는 오늘 명현만을 뭐 박살냈다 이거는 펀치 대결 이런 거 얘기한 거였고, 저희가 오늘 뭐 스파링을 해서 박살내다 이런 뜻은 아니었습니다. 아, 스파링은 아니에요? 네. 아, 기대하고 있었는데. 오랜만, 이제 선배님 좀 때려볼 수 있겠다는 생각했는데, 그게 아니에요. 근데 진짜 하고 싶은 콘텐츠는 뭐냐면은, 이 킥복싱 스파링 할 때, 그리고 모르는 분들이 많이 있거든요. 스파링 할 때 매너. 그리고, 네. 너무 중요하죠. 네. 그리고 스파링 할 때 매너, 그리고 이제 내가 또 선수를 이렇게 지향하고 있는 분들이 어떤 식으로 내가 이렇게 스파링을 해야 되는지, 세게 하지 않아도 실력을 늘리는 거. 그리고 텐션이 올라갔었을 때 어떻게 하면은 또 상대방 기분 안 나쁘게 하면서 이렇게 잘 스파링을 할 수 있는 이 정도로 한번 콘텐츠를 찍고 싶거든요. 너무 좋습니다. 네. 이게 좀 덧붙이면 이제 이게 스파링 하다 보면 이렇게 말이 스파링이지 하다 보면 감정 조절 안 되고 하다 보면 약간 싸움처럼 되고 이러면 스포츠맨십에서 너무 벗어나고 실력도 안 늘리고 또 다칠 수도 있고 그렇기 때문에 감독님 말씀 너무 중요한 것 같습니다. 네, 근데 그거 되게 중요한 것 같아요. 뭐냐면 실력도 안 는다는 거. 맞아요. 이거는 진짜 사실인 거예요. 그냥 싸움을 하고 싶어서 온 분들은 이걸 진짜 눈여겨봐야 될 것 같은데, 이 영상을. 그런 분들 저한테 오시면 돼요. 네. 근데 혹시 궁금한 게 많이 보셨죠? 그런 분들이 많이 봤었죠. 근데 오래 다니다 보면 좀 약간 급수있지 않나요? 예, 제가 교육을 시켜드리고 네. 실력을 이렇게 넣는 거다 네. 설명을 해드립니다, 선생님처럼. 네. 그런데도 안 되는 분들 있잖아요. 아, 그래요? 네. 그럴 때는 그냥 마우스피스 끼운 다음에 좀 때려요, 제가. 이렇게 안 하시니까 이렇게 맞는 거 아니냐 하면은 그분도 기분은 나쁜데 맞으니까 뭐라고 할 수 없고 저한테 배운 거냐 안 배운 거냐 이렇게 해서 근데 극소수예요, 그런 분들. 진짜 카리스마 있게 가르치시네요. 그렇게 그런 분들 그렇게 하는 게 또 좋아하시고. 첫 번째로 뭐 인사해요. 시작할 때는 항상 인사하고 딱 하고 끝나면은 또 혹시 감정이 상할 수 있거든요. 그럴 때는 딱 하면서 인사하고 서로 헤어지면 되는데 이때 가끔 이제 이럴 때 끝나서 많이 맞았어요. 내가 좀 약간 양압기가 좀 있어. 근데 열받아 맞았어. 이런 식으로 이렇게 나 이거 당했는데 킥복싱도 있구나 이거. 이런 게 있어요. 네. 그러면 그냥 바로 그냥 뒷방 아니 이렇게 수고하셨습니다 딱 하면은 수고했다 그러면서 그리고 하고 그냥 말고. 잠깐만 한번 당해보시면 안 돼요? 기분 나쁘지? 이게 기분 나. 네. 이러면 안 돼. 진짜 안 돼. 네. 그리고 하나 더 얘기한 게 뭐냐면은, 스파링 하다가, 이거 궁금하실 거예요. 주먹을 꽉 쥐지 마세요, 이렇게. 그리고 이렇게, 이거는 아무리 약하게 때려도, 이게 본인들이 모르는 경우가 있거든요. 나는 약하게 했어. 근데, 주먹을 꽉 쥐고, 이렇게 밀어쳐버리면은, 그렇죠. 그렇죠. 이게 파장이 팍 이러면 아프죠. 네. 특히 성인들이 되게 강력한 주먹으로, 그렇죠. 이렇게 하면은. 네. 굳이 그렇게 할 필요가 없죠. 네. 그러면 그렇게 되면 상대방도 감정이 상하고 하면 더 세게 때리게 되고. 맞아요. 그래서 좀 제가 말 좀 해요. 제가 저도 킥복싱 오래 했잖아요. 저는 스파링 할 때 제 노하우 하나 좀 말씀드리면, 저는 스파링 할 때 제가 잘하는 걸 많이 안 합니다. 제가 막 펀치가 좋다고 해서 막 감아치고 이런 걸 많이 안 해요. 이런 건 물론 감살리기에서 이거는 샌드백 쳐도 되고 미트치기를 잘하면 되고 잘하는 거는 더 잘한다고 늘지 않고 제가 안 되는 거 제가 잘 안 되는 건 별로 없는데 안 되는 거 예를 들어서 뭐 카운터 치는 게 좀 느리다 그러면은 자꾸 상대방 펀치를 보면서 받아치려고 하는 연습. 근데 이럴 때는 이렇게 되면은 제가 많이 맞게 돼야 할 수 있게 하면 제가 잘 못하는 거니까. 그런데 그래도 맞더라도 그 연습을 계속 합니다. 그렇게 해서 실력이 늘리고 잘할 수 있는 건 좀 아끼고 그러면서 이게 밸런스를 맞춰가는 이게 진정한 스파링이라고 볼 수 있는데 보통 좀 이렇게 자기가 잘하는 걸로 막 압도하고 그러면서 좀 편해지면 가볍게 하고 못하는 거 좀 한 번씩 써먹고 이렇게 스파링을 보통 하거든요. 그런 분들이 보통 그런 선수들이 있는데 이렇게 되면 실력이 안 늘고 바닥에 좀 금방 드러나요.
이렇게 제가 정리하면 잘 안 되는 거, 잘 못하는 거를 그 상황들을 자꾸 연출해라. 제가 MMA에서 자꾸 넘어가면 일부러 넘어가서 계속 연습하고 예전에 MMA 할 때 그런 식으로 연습했던 것 같아요. 네. 거듭 조심해요. 확실히 거리를 머리 잡아서 생각했는데 좀 그냥 쑥쑥 들어오고 와 진짜 목소리 대박이네. 멀리 잡았다 생각했는데부터 아빠가 들어오지. 멀리 잡았다 생각하는데도 거리가요? 우리가 멀리 잡았는데도 그냥 멀리 있는 거죠. 바로 언제든지 잡을 것 같네. 와 힘들이. 이게 진짜
거리는 체크하는 거 계속 이 세월이 압박이 있을 때는 압박이. 저 체력도 높고 키도 크고 지기니까 거리가 좀 많이 네. 차라리 그 경량급 선수랑 저랑 촬영을 하면 차라리 이런 상황이 안 나오는데 약간 미들급 헤비급하고 하면 약간 이런 느낌이 나죠. 미들급이 거리를 좀 잡기 어려워하는 건 있는 것 같아요. 경량급 확 들어버리네. 그러니까 아예 거리를 벌려버리니까 완전 더 버려버린다고? 그러니까 이제 그걸 쫓아가고 경량급은 이제 카운터 치는 연습으로 가고 그런 양상을 가고 있어요. 경량급을 카운터 치는 데서 본다? 네. 이거 가끔가다 양미락살 있어요, 양미락살. 양미락살이 뭐냐면 되게 약한데, 그냥 완전 잘하는 삭살을, 양민들이 되게 마음도 약하잖아요. 예, 그렇죠. 마음도 약한데, 그냥, 솔직히 본 적 있어서. 그러면 안 돼요, 그냥. 그런 사람들은, 이렇게 딱 하고, 재밌게 연습 딱 하게 하고, 그런 사람들, 저는, 제가 아까 전에 가드 연습을 했는데, 이런 사람하고 할 때는 가드 연습하면 안 될 것 같아요. 그런 건 양민들한테 해요, 양민들한테. 왜냐면은, 이렇게, 이런 사람한테 가다가, 가다 보니까. 네, 양면 학살할 게 아니고, 빨리 실력을 올려주는 게 선배로서의 그 목적인, 할 도리인 것 같습니다. 그래야, 네. 빨리 실력이 늘어야 같이 또 성장하는 거고 하니까. 네. 그리고 그런 사람들한테 내가 이렇게, 가드 연습하기도 되게 좋은 것 같고. 저는 그래서 체육관 여자 애들 오잖아요. 그럼 어떤 게 있냐면은, 여자들은 때리기 하고, 남자들은 가드 연습하는 거. 굉장히 좋죠. 되게 좋아해요. 여성분들이 엄청 좋아해요. 맞습니다. 때려야 또 훨씬 할 줄 알고.